హాయ్, నేను గీతా భగత్. సో మిమ్మల్ని అందరినీ ఎంటర్టైన్ చేయడానికి మీ ముందుకు ఒక ఫిలిం రాబోతుంది. ఆ సినిమా పేరే పిల్ల రాక్షసి. అవునండి బాబు, నిజంగా ఈ సినిమాలో చేసిన ఆ పిల్ల రాక్షసే. ఎంత రాక్షసి అంటే, ఇప్పుడు మన సెట్లో ఉంది, మన స్టూడియోలో ఉంది ఆ పిల్ల. అల్లరి నేను తట్టుకోలేకపోతున్నాను. మరి ఈ పిల్ల ఆల్రెడీ మలయాళంలో ఈ పిల్ల రాక్షసి ద్వారా ఒక పెద్ద సక్సెస్ అందేసుకుంది. నాన్నతో మనందరినీ పలకరించి చాలా ఏడిపించేసింది కదా. మరి ఈ సినిమాలో చాలా నవ్విస్తానుంటుంది. మరి ఈ సినిమా మన అందరి ముందుకే వస్తుంది. ఈ ఫిలిం గురించి ఎన్నో విశేషాలు మాట్లాడడానికి ఈ ఫిలిం రైటర్, డైరెక్టర్, అలాగే ఈ ఫిలింలో లీడ్ చేసిన హీరోయిన్ అండ్ సారా కూడా మనతో ఉన్నారు. లేట్ చేయకుండా మాట్లాడదాం, రండి. హలో అండి అందరికీ, హౌ ఆర్ యూ? వన్, హౌ ఆర్ యూ? వెరీ ఫైన్, ఓకే. వెల్, సో ఫస్ట్ తెలుగు మీకే వచ్చు కాబట్టి మీ దగ్గర నుంచే స్టార్ట్ చేస్తాను నేను. బిచ్చగాడుకి డైలాగ్స్ అదిరిపోయాయి మీవి, సూపర్గా. సో ఇప్పుడు అదే బ్యానర్లో వస్తుంది పిల్ల రాక్షసి తెలుగులో, మలయాళం నుంచి తెలుగుకి వస్తుంది. సో దానికి కూడా మీరే డైలాగ్స్ రాశారు, మాటలు పాటలు రెండు రాశారండి, మాటలు పాటలు కూడా మీరు రాశారు, సూపర్. సో ఫస్ట్ ఆఫ్ ఆల్ చెప్పండి, ఈ ఫిలిం రాసినప్పుడు మీరు చూసేసింటారు కాబట్టి ఎలా అనిపించింది సినిమా? ఫస్ట్ ఓకే అనుకున్నాను, కానీ సినిమా చూసాక మాత్రం కదలకుండా కూర్చున్నాను. టూ అవర్స్ సెవెన్ మినిట్స్ కదలకుండా కూర్చున్నాను. ఈ ఎండింగ్ వచ్చేసరికి సెంటిమెంట్ అలా కట్టేసింది. ఓకే, సూపర్. కామెడీతో పాటు ప్రతి సీన్ సెంటిమెంట్, ఎండింగ్ వచ్చేసరికి అలా కూర్చోబెట్టేసింది సినిమాని. కళ్ళల్లో నీళ్లు అలా వచ్చేస్తాయి అనమాట, అంత బాగుంటుంది సినిమా. సో అమ్మాయికి ఏం అర్థం కాదు, మనం పొగిడామా, ఏం చేసామో ఏమీ అర్థం కాదనమాట. ఓకే, సో ఇక్కడ డైరెక్టర్ ఉన్నారు కాబట్టి రైటర్ నుంచి డైరెక్టర్కి వద్దాము. సో వై లైక్ ఇదే సబ్జెక్ట్ని మీరు ఎందుకు చూస్ చేసుకున్నారు? First of all, I don't speak Telugu, but I understood why you asked, what oh, you asked. That's amazing. Okay. Yeah, I understood. Yeah. Why I chose this subject is, this is my third movie in Malayalam. So I wanted to do something different. So I chose to narrate a film from a kid's point of view. And from that onwards, we developed the character Anne-Maria. Then one Girish's character is there. Then we worked out a small issue. Then altogether, when these two characters got connected, from there the film took off. Okay, then from what the writer said, a lot of emotional scenes are coming, a lot of humor is coming. And in Kerala, people received this film with open arms, both critically and commercially. And now we are all happy that we are getting into Telugu industry, which is so huge. When we look from Kerala, a lot of great films are coming. When Bahubali and all get released in Kerala, we can't even go near the theaters because of the huge rush. Say there are a lot of fans for Telugu cinema in Kerala as well. Okay. So I consider it as an honor to get a movie released in Telugu. Okay. So the name Pilla Rakshasi itself, it works, I think it suits the film. And from what he told me, he has worked out the characters and like the dialogues and the lyrics and everything well. So I am looking forward to the release. ఓకే, సూపర్. మొత్తం చెప్పేశారని ఒక క్వశ్చన్, యాంకర్ వర్క్ లేకుండా చేస్తారని. అండ్ టెల్ యువర్ సెల్ఫ్, లైక్ హౌ డిడ్ యూ గెట్ దిస్ ఆపర్చునిటీ? ఐ గాట్ ఇట్ త్రూ సన్నీ. సన్నీ ఇస్ అ ఫ్రెండ్ ఆఫ్ మైన్, సో వీ హ్యావ్ వర్క్ టుగెదర్. సో హీస్ వెరీ కామ్. నా very calm, very calm. Did you even hear what he spoke? No. That is the main thing. What the next? You know, we've been working together we worked almost for a month together, and even then, even before working, we knew each other. Even then, when we see him in the location, he'll be sitting next to me and he'll be speaking. Anyway, what did you say? I have to ask like twice or thrice to know what he spoke. He even if sound pollution. yeah. Yeah, he's a man of a lot of ethics. Okay. So okay, that is Sunny. Sunny referred, and then she came for an audition. She did well. And we chose her as Sarah's mother. And because it was a challenging thing to play a mother, because I haven't played a mother role yet. And he, the first response what I got when I went to meet him, he was like, "Are you look like a kid, how can you be a mother?" So that was the response. So he wanted to check if I could do the character, if I could get into the mother role. So we had an audition, we did a few scenes, and that is when he felt okay. He showed a little confidence in me. So that's how I got after into after sari wari. Yeah, I know. And sari and specs. Oh, okay. And when they got on screen, they really look like mother and daughter. Yeah, isn't that is Sarah? One thing I got. Even features also, you know? Yeah, almost same. Almost same. Right. After the movie released, everyone, when we were shooting, I didn't feel it.
he said he felt it before, he didn't say that. But after the movie released, everyone, including my parents, my friends, my relatives, what they told was, you guys look exactly like mom and daughter. Oh, because you look very similar to each other. That was, I take it as a compliment. Yeah, I forgot to tell you, like, congratulations first of all, you know, it's thank a biggest hit there. Thank you. So, I wish, you know, Telugu lo kuda manchi hit avutundani. Nenu kuda English lo matladesthe inkane ide edo channel anukuntaru. And hi, Sara. Hey. Had lunch? Maria. You have lots of energy, right? Yeah. Lots of energy, so that it's sometimes difficult to control her. Difficult right. to control her. Yes, very challenging, na. That is what the Satish said when he saw her Sara first. Uh-huh. See, the girl has got a lot of energy. Yes. True. क्या कहते हो आप? ज़्यादा कुछ नहीं. हाँ. बादाम वगैरह कुछ. काजू. How काजू? Normal. Because you are very smart. Beauty with brains. Thank you so much. Small brain. Small brain and smart. Smart. Angel. Compliment. Thank you. Thank you. Oh my god. ఈ అమ్మాయిని కంట్రోల్ చేయడానికి అయిపోయి ఉంటుంది నాకు తెలిసి. ఆ మాట్లాడిన మాటలు కంట్రోల్ చేయడానికి మాకు కష్టం అయింది. రాసేటప్పుడు. ఓయ్ సీరియస్లీ నేను మిమ్మల్ని అడగాలి ఫస్ట్ అయితే యూనో రాసేటప్పుడు నిజంగానే మలయాళం పైగా మనకి వేరే కాస్త హిందీయో ఏదో అయితే కొంచెం దగ్గర దగ్గరగానే ఉంటుంది మలయాళం ఆ లాంగ్వేజే చాలా మీకు మలయాళం వస్తుందా నాకు లైట్గా వచ్చు నేను కొంచెం ట్రాన్స్లేట్ అది కూడా హెల్ప్ కూడా తీసుకున్నాను ఓకే అసలు అది పలకడానికే కష్టం చాలా ఫాస్ట్గా ఉంటుంది అవును మలయాళం చాలా ఫాస్ట్గా ఉంటుంది మన తెలుగుకి వచ్చేసరికి కొంచెం స్లోగా ఉంటుంది సెటిల్డ్గా ఉంటుంది మనది కొంచెం మ్యాచ్ చేయడం కొంచెం కష్టంగా అనిపించింది కానీ ఫైనల్గా అవుట్పుట్ చాలా బాగుంది ఓకే దీనికి సాంగ్స్ కూడా మీరే రాయాలని ఎందుకు అనుకున్నారు మీరు అనుకున్నారా లేకపోతే ప్రొడ్యూసర్ గారు లక్ష్మి అంటే నేను విచ్చగాడు కూడా నేనే మాటలు పాటలు రాశాను ఓకే అండ్ సేమ్ ఫార్మేట్ ఫాలో అయ్యింది అదే ఫాలో అయ్యింది ఫస్ట్ నుంచి కూడా నేను రాసిన సినిమాలన్నిటికీ పాటలు రాశాను ఓకే పోర్టుగాల్లో కానీ పాటకి మేము ప్యారమే పడిపోయాం మీతో మీకు మాత్రమే చెల్లుతుంది అది కానా పీనా నిద్రా గిద్రా అండి సూపర్బ్ సాంగ్ ఓకే వెల్ దీంట్లో మీకు నచ్చిన సాంగ్ ఏది ఒక మంచి సాంగ్ రెండు సాంగ్స్ కూడా నాకు చాలా బాగా నచ్చాయండి చిన్నపిల్లలకి బాగా వాళ్ళు ఫర్దర్ గా దీన్ని ఫాలో అవుతారని అనుకుంటున్నాను అండ్ మీరు పాటకి మాటలు రాశారు కాబట్టి ఒకసారి అది ఆ మాటల్ని పాట రూపంలో చెప్పొచ్చు కొంచెం కష్టమే కొంచెం ట్రై చేయండి టూ లైన్స్ నింగిల తారల మిల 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 మెరిసే తార గాలిలో పక్షిల మెల్ల మెల్లగా రా నాకు గుర్తులేదు సూపర్ ఓకే ఎవరికైనా తెలుసా యు నో దట్ సాంగ్ యా He gave it to us. We yes. listen. Just listen. Telugu. Yeah, Telugu. We just listen. Okay. Then, you know, meer cheppandi, like, definitely, you know, Sara ni handle cheyadam kashtam ayi untundi. But okay. prati characterization, you know, Sunny characterization also very different, you know, that look, lungi and everything. And you designed, like, idanta kavali, avasaram ani cheppi design chesara? No, it came along with the script. Mm-hmm. No particular design was there. Mm. Once the character is finalized, we will get it. Like this guy is village settled, not an urban guy. So the costumes would be fitting accordingly. Mm. And Sara's character is like upper middle class. Mm. Dad is like a doctor. Mm. Mother is doctor. So her costumes and everything will be accordingly. Mm. So once the character is ready, rest is easy. It will come automatically. Designing is an easy part. Okay. Well, so Sara, tell about your mother. You know, how is she? She is she fine or is she beautiful? Ask her why she took 2000 from mother. Huh. Yeah. Huh. Why you took 2000 from mother? To give it to Girish? Yeah, you should see the movie. Yeah. How can she tell that? Yeah. Japan Kalandi, she is very smart. Yes, yes. That's wrong if I say. Okay. Tell about her now, working experience with her. She you want a chocolate? She is Leona. I know that. Then aage badho. She's wearing black. Okay. Ayyo, ayyo, okay. No, that is brown, right? Whatever. So she's pretty, beautiful,
and she looks like a rabbit. नहीं सब आप जो बोल रहे हैं सब कुछ दिख रहा है जो नहीं दिखता हो. Yeah. So whatever they don't know about me. There's nothing. That, no? That she also doesn't know. You don't know. You don't know about her. I mean, she's the same. She's the same. I know that. tell about like working experience. She used to laugh on every single thing. We used to play. I was a playing partner. Huh, we used to play. And even now we were playing red hands and all that. Uh-huh. So we had a game for us which was like transform one dialogue into many ways. Remember? Yeah. Oh, okay. So she helped me improve my acting. You remember the dialogue? No, she'll only create a dialogue. Oh, like, we'll create a dialogue and I'll say it in then five. Then create one, no, now. Okay. So. It is so dangerous. I didn't smile. Okay. Yeah, let's now see your Sarah's turn. Now it's Sarah. You give the dialogue pillar. You're crazy. It was so dangerous, okay? Oh my. Okay. Okay. You're so dangerous, Sarah. Yes. That's how Sarah is. అనగనగా ఊళ్ళో ఒక మంచి నాన్న, అంతకన్నా మంచి అమ్మ, వాళ్ళిద్దరు బుద్ధుల కూతురే అనన్య. అదేరా రాక్షసి, పిల్ల రాక్షసి, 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 పిల్ల రాక్షసి, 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 పిల్ల రాక్షసి. ఆటపాటలతో ఎంతో సంతోషంగా సాగిపోతున్న మన పిల్ల రాక్షసి జీవితంలోకి ఒక విలన్ వచ్చాడు. మన పిల్ల రాక్షసికి ఆ విలన్కి పడలేదు. రాక్షసేమో ఒంటరిది, మరి విలన్ పక్కన ఒక్క గూండా, రెండు గూండా, మూడు గూండా, గూండాలే గూండా. ఇంకేముంది, కోట్లాట మొదలు, దంచుడే దంచుడు, మధ్యలో కూసంత సెంటిమెంట్. ఇక్కడ ఉన్నోళ్ళు చాలరని ఇలా మధ్యలోకి ఇంకొకడు వచ్చాడు. రాక్షసి, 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 పిల్ల రాక్షసి. అందరూ మిమ్మల్ని కలవడానికి నవంబర్ 4 థియేటర్లకు వస్తున్నారు, తప్పకుండా వెళ్ళి పరిచయం చేసుకోండి. రాక్షసి, రాక్షసి, పిల్ల రాక్షసి, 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 పిల్ల రాక్షసి. The funny part about shooting with Sarah is she learned all the lines, all the dialogues and came. Then, Malayalam. Yeah, in Malayalam. Yes. She by heart, each and every single line. She knew and she everything. Came. Mm. The whole script she knew. Mm. She came and she would be like playing around and it would be very difficult to get her in front of the camera because she's a kid and after 5 minutes she will definitely lose the concentration. Mm-hmm. So when I say just before, okay, everybody get ready, she would be playing in front of the camera. Then camera, then cameraman would say rolling sir, then till that point also she would be playing. Then whenever say action, a smiling Sarah would become all of a sudden emotional. So I was wondering, how where is this coming from? Yeah, just, she is just a very now you saw that actor. She could switch, you know, the moods very easily. Very easily. Yes. So nizanga seriously, like enta tondaraga tan expression ni marchesindi ante అది దేవుడిచ్చిన వరమే అన్నది. ఇంకేం చెప్తాను, గాడ్ అంతే క్రియేట్స్ ఇలాంటి ఎన్నో క్రియేట్ చేస్తూ ఉంటాడు ఆయన. వెల్, సో మీరు చెప్పండి, లైక్ ఆల్రెడీ మలయాళంలో ఇది సూపర్ డూపర్ హిట్ అయిపోయింది కాబట్టి తెలుగు ఆడియన్స్కి ఎంతవరకు నచ్చుతుంది అనుకున్నారు? మీరు చూసారు కాబట్టి. నేను సినిమా చూశాను కాబట్టి నేను పక్కా చెప్పగలండి, తెలుగు కథ ఇది 100% తెలుగు కథే. ఎమోషన్కి ప్రేమకి భాషతో సంబంధం లేదు. అమ్మ ప్రేమకి, కూతురు ప్రేమకి, ఎమోషన్స్కి, భార్యాభర్తల ఎమోషన్స్కి, మ్యూజిక్కి భాష భేదం ఉండదు. కరెక్ట్. ఈ కథ కూడా అలాంటిదే. ఇది 100% యూనివర్సల్ సబ్జెక్ట్. మీరు దీన్ని తీసుకెళ్ళి ఫ్రెంచ్లో తీసినా, హాలీవుడ్లో తీసినా కూడా అది వర్కౌట్ అవుతుంది, ఎందుకంటే కథ అలాంటిది. ఆ లైన్ అలాంటి లైన్. అండ్ అలాగే ప్రొడ్యూసర్ గురించి చెప్పండి, బికాజ్ ఆయన బిచ్చగాడు లాంటి ఒక అంటే ఒక డే స్టెప్ అనాలి ఆ టైంలో అది. అండ్ ఆ తర్వాత మళ్ళీ ఇలాంటి సబ్జెక్ట్తో మా ముందుకు వస్తున్నారు, సో ఆయన గురించి చెప్పండి, ఎందుకంటే మీకు ఆల్రెడీ వర్కింగ్ ఎక్స్పీరియన్స్ ఉంది కాబట్టి. ఆయనతో చదలవాడ శ్రీనివాసరావు గారు, మాతో అయితే చదలవాడ లక్ష్మణ్ గారు, ఆయనే కంప్లీట్గా ట్రావెల్ చేసేవారు. 24 అవర్స్ ప్రతి వర్క్లో ప్రతి సెకండ్ నాతో ఉన్నారు ఆయన.
అతని టేస్ట్, ఫస్ట్ అతని టేస్ట్ని మెచ్చుకోవాలి, అతను మాకు ఇచ్చిన లిబర్టీని మెచ్చుకోవాలి. అతను మన పక్కన కూర్చుని వాళ్ళ డిస్టర్బెన్స్ ఏమి ఉండదు, మనం చేస్తే వర్క్ని అతను ఎంజాయ్ చేస్తూ కూర్చునేవాడు. నైస్. అతనికి ఇక్కడ దీని ద్వారా మనం థ్యాంక్స్ చెప్పుకోవాల్సి వస్తుంది. ఓకే, సూపర్. సీరియస్లీ లైక్ అంటే ఇంకా మీరు డెఫినెట్గా యూనో అంటే డైలాగ్స్ అవి మీరు తెలుగుకి రాసినప్పుడు తనకి రాసిన డైలాగ్ ఏదైనా మీకు గుర్తుందా? ఇప్పుడు తనతో చెప్పిద్దాం. యూ రిమెంబర్ ద డైలాగ్? యూ హ్యావ్ టు టెల్ వన్ డైలాగ్. నో, ఇన్ మలయాళం. తెలుగు, తెలుగు. దట్ ఈస్ ఇన్ ఇంగ్లీష్. షీ కెన్ టెల్. ఆఫ్టర్ హిట్టింగ్ డేవిడ్ సార్, దేర్ ఇస్ వన్ డైలాగ్ ఫర్ యూ. యూ స్టూపిడ్ ఫేస్. యు రిమెంబర్ దట్? యా, టెల్ ద పంచ్ లైన్. గుర్తుందా అది మీకు? దిస్ ఇస్ వర్క్, దిస్ ఇస్ వర్క్. ఐ సెడ్ దట్ టు అవినాష్, రైట్? యా, యా. డేవిడ్ సార్ ఉంటా ఎడకనం ఎడకంట సూప్ ఐ లవ్ యు కడకంబం సినిమాలో కన్నంత పోలే అలాంటి నెంజల కాలు వచ్చేట్టు. దిస్ ఇస్ ఫర్ అండ్ మరి ఐ స్టెప్డ్ మంకీ ఫేస్ అండ్ పరిణామ్. డేవిడ్ సార్ని కొట్టాలి. వాడి దెబ్బలు తిని కింద పడిపోయాక సినిమాల్లో లాగా వాడి గుండెల మీద కాలు పెట్టి యూ టెల్ ది ఇంగ్లీష్ వర్డ్ గిరిన్ ద మూడ్ సార్. అనన్య, దిస్ ఇస్ ఫర్ అనన్య స్టూపిడ్ ఫేస్. You stupid. Sorry, this is for Ananya, I stupid monkey face. Oh. 15 మంది అమ్మాయిల్ని టెస్ట్ చేసామండి మేము ఆ ఫాస్ట్ ని క్యాచ్ చేయడానికి డబ్బింగ్ కోసం. 15 అమ్మాయి సెట్ అయ్యింది మాకు. ఓకే అమ్మా, నిజంగా రాక్షసి కాబట్టి. నిజంగా రాక్షసి. వెల్ టెల్, ఎలా అనిపించింది మీకు వర్క్ చేయడం, వర్కింగ్ ఎక్స్‌పీరియన్స్ విత్ హిమ్? విత్ హిమ్ టెల్ బెస్ట్ పార్ట్. హి ఇస్ వెరీ కూల్. We had a set where there was no waiting too much or no tension or no shouting at each other. Nothing, everything was very calm. That is only because of Mithun Chetan and Sunny. Oh. I think okay. That is the best part. Oh. Because I never felt, usually when we go to a new set, it's going to be new people around, so we'll have that inhibition in the firstly how to take a stand and speak to everyone, how first a little uncomfortability in the first days. So that wasn't there because everyone, the moment I went there, everyone was like, okay, hi, I'm the director. I'm the cameraman. Everyone came to me and they made us all feel comfortable in the first day only. That is important. That is very important. As an actor, when you feel more comfortable, then it shows on screen. Yes. So tell, which is your favorite scene in this film? Is there any scene? Yeah. Okay. Mine, there are so many funny scenes, so many emotional scenes. Like, tell one, pick one. I like when Sunny Bean falls up from the bridge and then tune comes and then that's very nice and that's very funny. Okay, so దీంట్లో లైక్ అన్ని రకాల ఎమోషన్స్ ఉంటాయన్నమాట. ఏది ఒకటి అని చెప్పలేమేమో, ఇది కామెడీ ఫిలిం అని చెప్పలేము, లేకపోతే సెంటీ ఫిలిం అని చెప్పలేము, ఏమి ఫుల్ ఎంటర్టైనర్. ఇది ఫుల్ కమర్షియల్, ఫుల్ కమర్షియల్, పక్కా ఎంటర్టైనర్. కొన్ని కొన్ని సీన్స్ లో అయితే అసలు డైరెక్టర్ గారు గురించి చెప్పాలి, ఒక డైలాగ్ కూడా ఉండదు కానీ మనకు బాధ అనిపిస్తుంది. ఓన్లీ ఎక్స్ప్రెషన్స్. మదర్ ఫాదర్ డైవర్స్ తీసుకోవాలనుకుంటారు. ఈ అమ్మాయి ఎక్స్ప్రెషన్ అసలు డైవర్స్ అంటే ఏంటని గూగుల్లో సెర్చ్ చేస్తుంది. ఆ సీన్ చూసిన తర్వాత కళ్ళలో నీళ్ళు రావాల్సింది ఎవరికైనా. కానీ ఒక డైలాగ్ ఉండదు, ఒక మాట ఉండదు, ఓన్లీ ఆర్ఆర్ రన్ అవుతుంటుంది, అక్కడో గుచ్చుకుంటుంది మనకి. దట్ ఈస్ మోర్ ఇంపార్టెంట్, యూనో అదే చాలా ఇంపార్టెంట్ ఒక సినిమాకి. మనుషులు మనం చూసేటప్పుడు కనెక్ట్ అయితే డెఫినెట్గా అది సక్సెస్ అయిపోయినట్టే సినిమా. ఐ విష్ ఈ ఫిలిం కూడా సక్సెస్ అవ్వాలని మనస్ఫూర్తిగా కోరుకున్నాను. ఆల్రెడీ మలయాళంలో సక్సెస్ అయిపోయింది, తెలుగులో కూడా సక్సెస్ అవ్వాలని కోరుకుంటున్నాను. అండ్ థ్యాంక్ యూ సో మచ్, ఆల్ ద బెస్ట్. అండ్ ఫైనల్లీ టెల్ సంథింగ్ అబౌట్ యువర్ ఫిలిం టు ఆడియన్స్. దిస్ ఫిలిం పిల్ల రాక్షసి, ఇట్ హస్ గోట్ యాజ్ అవర్ రైటర్ సైడ్ ఇట్ హస్ గోట్ ఎ వెరీ యూనివర్సల్ థీమ్. ఇట్ హస్ గోట్ ఎ లాట్ ఆఫ్ కామెడీ, a lot of emotions and a bit of action. Everything is there, suspense, everything is there. And the whole important thing is, as our dear anchor said, it's a paisa vasool film. So a lot of human beings are there in this film, and a lot of known circumstances, the circumstances which we are living in, it is there. So everybody go and watch this film Pilla Rakshasi with family. So this is going to be a complete family cinematic experience for you. Thank you. And you? As the director and the writer said, Pilla Rakshasi is going to be a clean family entertainer. No one has to, it doesn't have a age barrel or nothing like that. From kids
till to the grandparents, to parents, to everyone in a family can watch this movie and enjoy it. So entire family. Yeah, it is a clean family entertainer. So I think Keralites and the people in Kerala, how they welcomed our movie, I think it will be appreciated here. It will be accepted here as well. And now you. Come on, Pillar Rakshasi, make your line. Yeah, I know. Same here. No, deliver your line. You have to deliver. Deliver the line. So, as Mithun Chetha and Leona Titi said, that it's going to be a lovely movie and it's for all the ages. Plus, it's going to be a very good entertainment for you. The whole family can watch it. Watch it. ఓకే అండ్ ఫైనల్లీ మీరు తెలుగులో చక్కగా ఆడియన్స్కి చెప్తే పిల్ల రాక్షస సినిమా చూడాలి. ఎందుకు చూడాలంటే మీరు అమ్మను ప్రేమిస్తే చూడాలి, మీరు నాన్న ప్రేమిస్తే చూడాలి, అమ్మా నాన్న పిల్లల్ని ఎందుకు ప్రేమించాలంటే చూడాలి. మన పక్కింట్లో మనకు నచ్చిన అమ్మాయి, ఒక చిన్న పిల్ల ఉంది, ఆమెను మనం లైక్ చేస్తే చూడాలి అని కూడా చూడాలి. మీరు ఎమోషన్ని లైక్ చేస్తే చూడాలి, ప్రేమను లైక్ చేస్తే చూడాలి, టోటల్గా సినిమాని లైక్ చేస్తే చూడాలి. వెల్ సెడ్. చూస్తారు వాళ్ళు, సినిమాని లైక్ చేస్తారు, ప్రేమను లైక్ చేస్తారు, కాబట్టి డెఫినెట్గా చూస్తారు. థ్యాంక్ యూ సో మచ్, ఆల్ ది బెస్ట్ అండి. వెల్, సో విన్నారు కదా, మరి ఇంకా చూడడమే ఆలస్యం. మీ ముందుకు వస్తుంది మిమ్మల్ని అందరినీ ఎంటర్టైన్ చేయడానికి పిల్ల రాక్షసి. నిజంగా ఈ పిల్ల రాక్షసే, కానీ తన అందంతో అభినయంతో అందరినీ మిమ్మల్ని కట్టిపడేస్తుంది థియేటర్లో, నేను నమ్ముతున్నాను. మీరు కూడా నమ్మితే డెఫినెట్గా థియేటర్కి వెళ్ళండి, ఈ ఫిల్మ్ని సక్సెస్ చేయండి. నేను గీతా భగత్, మరొక సెలబ్రిటీతో మళ్ళీ కలుసుకుందాం. టేక్ కేర్, బాయ్. అనగనగా ఒక ఊళ్ళో ఒక మంచి నాన్న, అంతకన్నా మంచి అమ్మ, వాళ్ళిద్దరు బుద్ధుల కూతురే అనన్య. అదేరా రాక్షసి, పిల్ల రాక్షసి, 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 పిల్ల రాక్షసి, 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 పిల్ల రాక్షసి. ఆటపాటలతో ఎంతో సంతోషంగా సాగిపోతున్న మన పిల్ల రాక్షసి జీవితంలోకి ఒక విలన్ వచ్చాడు రా. మన పిల్ల రాక్షసికి ఆ విలన్కి పడలేదు. రాక్షసేమో ఒంటరిది, మరి విలన్ పక్కన ఒక్క గూండా, రెండు గూండా, మూడు గూండా, గూండాలే గూండా. ఇంకేముంది, పోట్లాట మొదలు, దంచుడే దంచుడు, మధ్యలో కూసంత సెంటిమెంట్. ఇక్కడ ఉన్నోళ్ళు చాలరని ఇలా మధ్యలోకి ఇంకొకడు వచ్చాడు. రాక్షసి, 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 పిల్ల రాక్షసి. అందరూ మిమ్మల్ని కలవడానికి నవంబర్ 4 థియేటర్లకు వస్తున్నారు, తప్పకుండా వెళ్ళి పరిచయం చేసుకోండి. రాక్షసి, రాక్షసి, పిల్ల రాక్షసి.